시골 살기에 참나은 맛인 장작파기와 도끼에 대한 나의 생각입니다. 도끼의 역사는 역사시대 이전부터 있었습니다. 오늘날 이 도끼는 나에게 장작을 선물합니다. 장작을 쪼갰과 동시에 모든 스트레스를 날려줄 수가 있습니다. 도끼의 역사는 당군시나 이전보다도 훨씬 오래되었습니다. 구석기 시대에는 주먹도끼가 동물의 살을 발려 먹었고 마제석기 시대에도 있었죠. 아마 전쟁 무기로 사용했을 가능성이 높고, 최근의 도끼는 한국 도끼와 서양 도끼가 있는데 각각의 용도에 따라 이제 달라지고, 또 최근에는 유압 도끼도 나와 있습니다. 도끼는 생활 필수 용품이죠. 어렸을 때 어른들이 내가 도끼를 잡고 있으면 거기에 대한 교육이 있었습니다. 연필은 도끼로 깎아야 숙제가 잘 된다라고 말씀을 하셨죠. 또한 우리의 그 이쑤시개도 도끼로 장작을 쪼개서 써라, 이렇게 어른들께서 말씀하셨습니다. 특히 도끼로 바늘을 만든 것 같은 그런 쓸데없는 짓을 하지 말라고 하셨죠. 강도를 겁줄 때는 도끼가 최고다, 이런 말씀도 하셨고요. 도끼는 과학입니다. 장작이 만들어지는 그 원리를 보면 도끼를 하늘 높이 올리고 있으면 이치의 에너지가 최대가 됩니다. 그것이 내려칠 때 운동 에너지로 바뀌어서 도끼날이 통나무를 쪼개게 됩니다. 운동 에너지는 내려치는 속도의 제곱에 비례를 하도록 되어 있죠. 압력은 힘에 비례하고 단면적에 반비례합니다. 그래서 날을 날카롭게 갈아줘야 되는데, 무엇보다도 힘이 남아도 정확도가 안 되면 안 되는 거지요. 도끼의 각도는 경험상 쌓여서 생긴 그 각도가 지금까지 내려오고 있습니다. 누구나 장작은 아주 쉽게 펼 수가 있습니다. 장작은 쪼개질 때까지 계속 내려치면 쪼개집니다. 두 번째로 한 번 내리쳐서 스스로 쪼개질 때까지 기다리면 되고, 세 번째로 스스로 쪼개기 직전에 한번 살짝 내려치면 쪼개집니다. 맛있는 것은 결코 버리면 안 됩니다. 쉴 때에는 도끼자루가 썩는 줄도 모르는 정도로 쉬어야 되고, 금도끼가 내 것이거냐 하거든 다이어는 없다고 말하라. 도끼에겐 인정이 없다. 장작을 펴는 동안에 스트레스가 모두 사라지게 됩니다. 불멍과 같은 낭만을 즐길 줄 알아야 합니다. 도끼와 장작에 대해서 얘기하자면 밤새도록 얘기해야 되지만 여기까지 하도록 하겠습니다. 재미있으셨나요?